이번에는 현대 포터 CRDI 슈퍼캡 현장에서 작업용으로 딱인 차량 소개해 드립니다. 290에서 390만 원까지의 차량인데요. 아주 최저가 또 현장 작업용 막 써도 아깝지 않은 차량을 소개해 드리려고 합니다. 필요하신 분은 얼른 전화 주시기 바라겠습니다. 자, 요 차량들인데요. 요 차량들, 자, 보시면, 자, 290에서부터, 지금 290에서부터, 369, 370, 380, 그 다음에 390. 자, 이렇게까지 있습니다. 399만원까지 있네요. 이렇게 있습니다. 자, 뭐, 키로수는 좀 됩니다. 32만 키로, 26만 키로, 18만 키로, 22만 키로, 또 36만 키로, 18만 키로. 14만 킬로, 또 뭐 이제 31만 킬로. 자, 이런 14만 킬로 이런 거 같은 거는 이제 메리트가 있지요. 괜찮죠. 키로수도 짧고 근데 연식이 오래됐다 그래서 가격이 싼 거잖아요. 그러니까 요거 갖다가 이제 작업용 차량, 현장에서 이제 작업할 때 작업용으로 쓰는 차량, 또 농촌에 밭에서 작업하는 차량들 그런 거 있습니다. 그런 걸로 쓰는 차량들은 아주 딱입니다. 이제 또 공사 현장에서 이제 작업용으로 쓰는 차량들은 딱입니다. 아깝지 않고 아무데나 처박아도 되고요. 괜찮은 차량들입니다. 안내를 해 드리도록 하겠습니다. 자, 요 차량부터 290만 원 차량부터 안내를 해 드리도록 하겠습니다. 자, 290만 원짜리 차량인데요. 이제 뭐 290만 원짜리 뭘 보고 사야 될까요? 자, 보겠습니다. 요거 290만 원 가져갖고 돈을 얼마나 벌 수 있을까요? 자, 요걸 써가지고요. 자, 있는 그대로 판매합니다. 31만 킬로 주행을 했어요. 자, 이렇게. 자, 뭐 썩은 데도 있고요. 그러나 뭐 이렇게 현장 작업차는 뭐 상관없잖아요. 가격만 싸우면 되니까. 그렇습니다. 자, 이렇게 290만 원짜리 차리도 있습니다. 2008년식이에요. 근데 2008년 자 31만 킬로를 주행했습니다. 다음 차량 또 보여드릴게요. 다음 차량은 369만 원인데요. 369만 원 차량인데요. 2005년식이에요. 14만 킬로짜리. 자, 뭐 연식은 오래됐지만 키로수가 짧아요. 자, 그러면 엔진 미션 아주 좋다는 얘기죠. 기름 새는 곳 한 방울도 없습니다. 자, 게다가 또 오토매틱이에요. 오토매틱. 자, 369만 원 오토매틱 포터입니다. 자, 이거 구할래도 없어요. 자, 14만 7천 킬로 주행 차량입니다. 369만 원에 판매합니다. 자, 필요하신 분은 얼른 전화 주시면 되겠습니다. 다음 차량 또 소개해 드립니다. 자, 370만 원짜리인데요. 2005년식 18만 킬로 주행했습니다. 이제 70만 원인데요. 자, 69만 원에 70만 원에 똑같죠. 만원 차이니까요. 370만 원, 18만 5천 킬로 뛴 차량입니다. 이 차량은. 자, 역시 공사장 작업용으로 적합한 차량이다. 이렇게 생각됩니다. 18만 5천 킬로 수동 5단이고요. 제법, 이제 적재함도 깨끗하네요. 자, 이렇게. 2005년식 18만 5천 킬로. 자, 현장에서 갖다 놓고 굴리면서, 이제, 작업용으로 사용하는 차량입니다. 이런 차량은, 자, 이렇게 하시면 되겠습니다. 이렇게 또 안내해 드렸고요. 다음 차량 또 380만 원 차량도 있습니다. 380만 원 차량. 자, 요건 380인데요. 2011년식입니다. 예, 연식이 이제 11년식이고 36만 킬로를 탔어요. 이것도 오토네요. 오토 하나 소개해 드리겠습니다.
자, 2011년식인데 36만 킬로 오토입니다. 36만 킬로 오토고요. 자, 깔끔합니다. 이거는 2011년식. 자, 오토 아니네요. 수동이네, 수동. 자, 표기가 잘못됐습니다. 수동입니다. 자, 380만 원 차량입니다. 자, 380. 다음 차량 볼게요. 자, 그다음에 22만 킬로 380 차량. 자, 누유 없는 차량. 그다음에 흰색 19만 킬로 390 2009년식. 그다음에 이제 2008년식 26만 킬로 399만 원. 자, 2009년식 30만 킬로 399만 원. 이렇게 안내해 드렸습니다. 자, 뭐 400만 원 이상 차량도 또 있습니다만은 다음번에 또 소개해 드리도록 하고요. 필요하신 분 있으시면 싼 차 필요하시면 무조건 전화 주시면 되겠습니다. 그러면 이 중에서 상담을 통해서 적당한 차량을 안내해 드리도록 그렇게 하겠습니다. 저는 수원 중고차 매매단지 도이치 오토월드의 최진수입니다. 언제나 정직과 신용으로 우리 고객님들에게 24, 5년간의 자동차 정비와 또 중고차 판매 경험을 통하여서 신속 정확하게 자동차 컨설팅을 해드리고 있습니다. 믿고 맡겨주시면 최고의 컨설팅이 될 것을 확신합니다. 또한 차량 구매 문의 혹은 상담은 전화로 해 주시기를 바라고요. 만약에 전화가 안 될 때는 문자로 남겨주시면 반드시 전화드려서 상담을 해드리도록 하겠습니다. 또한 구독과 알람 설정을 하시면 매일 새로운 정보를 받아보실 수가 있습니다. 이곳 수원중고차 매매단지에는 약 3만 대 이상의 차량이 항상 고객님을 기다리고 있고요. 또 매일같이 1000대에서 2000대가량의 차량이 새롭게 신규 매물로 등록이 되고 있습니다. 그러니 구독과 알람만 설정하시면 저희들이 그 중에서 가성비 있고 아주 좋은 차를 골라서 영상으로 소개를 해드리고 있습니다. 그러니 구독과 알람 설정만 하시면 매일 새로운 정보를 받아보실 수가 있겠습니다. 지금까지 시청해 주셔서 감사드리고요. 오늘도 행복하고 좋은 하루가 되시기를 기원하겠습니다.